بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ޝައްކެއް ނެތް، ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެން މިއުޅެނީ ވަރަށް ބިޒީކޮށް. ކޮންމެ މީހަކީ އަވަދި ނެތި އުޅޭ މީހެއް. އަޅުގަނޑުމެން ދުނިޔޭގެ ދިރިއުޅުމުގަ ވަގުތުގެ ގަދަރު ކުރަންޖެހޭ. ވަގުތަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ނިޢުމަތް އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ބޭނުން ކޮށްފިއްޔާ، އޭގެ ފައިދާ ދެ ދުނިޔޭގަ އޮތީ އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުމެން ވަގުތު ބޭކާރު ކޮށްލާފި ކަމަށް ވަނީ ނަމަ، އޭގެ ގެއްލުން ހަމަ ކުރިމަތިވާނީ އަޅުގަނޑުމެންނަށް. އަލްއިމާމު ޙަސަނުލް ބަޞަރީ رحمه الله تعالى ވިދާޅުވެފާވޭ، يا ابن آدم إنما أنت أيام إذا ذهب يوم ذهب بعضك. އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާޔަކީ ދުވަސްތަކެކޭ. އެއް ދުވަސް ފާއިތުވެގެން ގޮއްސި ނަމަ، އެއީ ތިބާގެ އެއްބައި އުނިވެގެން ދިޔައީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނާ ފިކުރު ކުރައްވާ. އަޅުގަނޑުމެން ވޭތުކުރަމުން މިދާ ދުވަހެއް، ކޮންމެ ދުވަހެއް އަޅުގަނޑުމެންގެ ޙަޔާތާ ވަކިވެގެންދާ ދިޔުމަކީ، އެއީ އަޅުގަނޑުމެންގެ އުމުރުން އުނިވެގެންދާ ދުވަހެއް. އަހަރެއް އަޅުގަނޑުމެންގެ ޙަޔާތުން ފާއިތުވެގެން ދިޔާމަ، އޭގެ މާނަޔަކީ، އެއް އަހަރު އަޅުގަނޑުމެންގެ އުމުރު ނިމިގެން ދިޔައީ. އެއް އަހަރު އަޅުގަނޑުމެންގެ މަރާ ކައިރިކޮށްދިނީއޭ. އެއް އަހަރު އަޅުގަނޑުމެންގެ ކަށްވަޅާ ކައިރިކޮށްދިނީއޭ. އެއް އަހަރު އަޅުގަނޑުމެން އާޚިރަތާ ކައިރިކޮށްދިނީއޭ. ވަގުތަކީ ވަރަށް އަގުބޮޑު އެއްޗެއް. ފާއިތުވެގެން ހިނގައްޖެ ނަމަ، އަނބުރާ ގެނެވޭ އެއްޗެއް ނޫން. އެހެންވީމަ، ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން ހިފަންޖެހޭ. ނަމާދުތަކަށް ރައްކާތެރިވުމަށް، ﷲގެ މަތިން ހަނދުމަކުރުމުގަ ވަގުތު ހޭދަކުރަން އެބަޖެހޭ. ހިތާމަޔާ އެއްކޮށް ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން، ވަކިން ޚާއްޞަ ގޮތެއްގަ ޒުވާން ބޭފުޅުންނަށް ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިއްޕަވާކަށް ނޭނގެ. އެއް ތަނެއްގަ ތަކުރާރުކޮށް އެއް ވާހަކަތަކެއް ދައްކަން، ކޮފީގަޔާ ނުވަތަ ކުޅިވަރުގެ މައިދާނުގަޔާ ބައެއްކަހަލަ ކަންކަމުގަ ވަރަށް ގިނަ ވަގުތުތައް އެބަ ހޭދަކުރޭ. އެއީ ފަހުން އަޅުގަނޑުމެން އެއާ މެދުގަ ހިތާމަކޮށް ދެރަވާން ޖެހިދާނެ ކަމެއް. ވަގުތާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ އާޔަތްތަކަށް ބަލާލާ އިރުގަ، އެކަލާނގެ ހުވާ ކުރައްވާ، ވަގުތު ގަންދެއްވާ ހުވާ ކުރައްވާފަ އެބަވޭ. ތަފާތު އެކި އެކި ވަގުތުތައް ގަންދެއްވާ ހުވާ ކުރައްވާފަ ވޭ. والعصر، ޢަޞުރުގެ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. والضحى، ޟުޙާގެ ވަގުތު ގަންދެއްވާ ހުވާ ކުރައްވަމޭ. والفجر، ފަޖުރުގެ ވަގުތު ގަންދެއްވާ ހުވާ ކުރައްވަމޭ. އެހެމަ ހުވާ ކުރައްވަނީ އެއީ އެ ވަގުތުތަކުގެ މުހިއްމު ކަމަށްޓަކާ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ލިބިފާވާ ވަގުތު ހެޔޮގޮތުގަ ބޭނުން ހިފަންވާނެ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އަތުން އެ ދޫވެގެން ދަނީ ވަރަށް މުހިއްމު އެއްޗެއް. ފަހުން އަޅުގަނޑުމެން ހިތާމަ ކުރަންޖެހޭނެ. ތިމާގެ ވަގުތުގެ ތެރެއިން ނުބައި ޢަމަލުތަކުގެ ތެރޭގަ ވަގުތު ހޭދަކުރާ މީހާ، އޭނާ އޭނާގެ ވަގުތުތައް ބޭކާރު އެ ކުރަނީ ނުވަތަ އެ ވަގުތުތައް ގެއްލުވާ އެލަނީ އޭނަޔަށް ގެއްލުން ހުރި ކަންކަމުގަ. އޭގެ ބަދަލުގަ ހެޔޮކަންކަމުގަ ޒިކުރު ކުރުމުގަ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާފި ކަމަށް ވަނީ ނަމަ، ޝައްކެއްނެތް އެމީހާޔަށް ހުރީ ހެޔޮ ރަނގަޅު ގޮތް. އަޅުގަނޑުމެންނަކީ ﷲ ބުއްދި ދެއްވި ވިސްނުން ދެއްވި މީހުން. އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންވީ. އަޅުގަނޑުމެންގެ ހިތުގަ މި ޖަހާ ވިންދާ ދޭތެރޭގަ ވިސްނަންވީ. އާދެ، ޅެންވެރިޔަކު ވިދާޅުވެފާވާ ގޮތުގަ، دقات قلب المرء قائلة لها إن الحياة دقائق وثواني. ޅެންވެރިޔާ ބަޔާން ކުރައްވާފަ ވަނީ، ހިތުގެ ވިންދު ބުނާ ކަހަލައޭ. އަޅުގަނޑުމެންގެ ހިތް ދުނިޔޭގަ ހުންނަ އިރުގަ މި ވިންދު ޖަހަނީ ނޫންތޯ؟ އެ ވިންދު އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދޭ ބުނާ ކަހަލައޭ، ތިބާގެ ޙަޔާތަކީ މިނެޓްކޮޅަކާ ސިކުންތުކޮޅެކޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ އުމުރަކީ ކުރު އެއްޗެއް. ވިސްނުންތެރިކަމާއެއްކޮށް ލިބިފާވާ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭތޯ ބައްލަވާ. ﷲ އަޅުގަނޑުމެންނަށް ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމުގެ ނަސީބު މިންވަރު ކޮށްދެއްވާށި. والسلام عليكم ورحمة الله وبركاته.